గుడ్ మార్నింగ్. నిన్న జరిగిన స్నో స్టార్మ్లో ఇది పరిస్థితి. నెక్స్ట్ డే టెంపరేచర్ అరౌండ్ -3 ఉంది. నిన్న పడ్డ స్నో ఇది మొత్తం ఆల్మోస్ట్ ఇంత హైట్ స్నో పడ్డది. చెట్లు, కార్లు అన్నీ మంచులో ఆల్మోస్ట్ లోపలికి పోయినాయి. ఇది పొద్దున క్లీన్ చేసారు ఇది రోడ్డు. ఎట్లా ఉంటుంది మన కార్లు కొంతమంది క్లీన్ చేసుకుంటా ఉన్నారు. వాటిపైన పడ్డ మంచిగా చెట్టు పరిస్థితి.